후퇴란 없다. 이겨서 명예를 되찾겠다. 내가 누군지 아는가? 적은 내 검 앞에 무릎 꿇으리. 내게도 후회를 맛보여 주지. 어깨가 무겁군. 지치는군. 내 책임이다. 몸을 추슬러라. 데브 시스터즈. 흐흐흐흐흐. 그렇게 경계심이 없다간 어둠에 당하고 말 거다. 나를 찾아온 게 맞나? 준비한 게 없다. 마실 물은 직접 가져와라. 잡담을 나눌 만큼 한가하지는 않지만 내 고향은 추운 북쪽 땅. 쿠키들을 지키며 싸웠다. 아, 농담이었나? 설명하게 해서 미안하군. 쿠키들이 술래잡기를 청해서 상대해 주었다. 비명을 지르던데 그들도 즐거웠다면 좋겠군. 홀리베리 쿠키는 여전히 베리주스를 물처럼 마시는 모양이더군. 더 이상 영웅으로 불리고 싶지 않다. 음, 소중한 쿠키라면 내게도 있었다. 가장 큰 행복과 가장 큰 슬픔을 모두 주었던 쿠키가 내 모든 걸 망가뜨린 어둠을 용서할 수 없다. 검사가 자신의 검을 두려워하게 되는 고통을 아는가? 동료들이 그립지만 그들을 볼낮이 없어. 흠흠, 친구를 사귄 건 오랜만이군. 널 친구라 불러도 되겠지? 아들을 원망한 적은 없다. 어리석었던 나 자신을 탓할 뿐. 강한 힘엔 쓰디쓴 책임이 따르는 법 받아두겠다. 소중히 여기지. 이걸 왜 주는 것인가? 끄, 끄, 여기까지인가? 쿠키란 킹담. 더 많은 쿠키들을 지켜야 한다. 보통은 이럴 때 미소 짓겠지. 기쁨보다 더 큰 책임을 느낀다. 이 힘은 나만을 위한 것이 아니다. 이런 힘이 그때도 있었더라면. 전사는 만족하지 않는다. 어깨가 더욱 무겁군. 이제 안심해라. 흑백의 균형이 맞아야 강해질 수 있다. 어둠을 항상 경계해라. 미안하군. 웃는 방법을 모른다. 전사는 작은 것에 현혹되지 않는다. 아무나 영웅이 될 수 있는 건 아니다. 후회하지 않는다면 거짓말이겠지. 힘의 조화를 이뤄야 한다. 눈보라치는 북쪽 땅에서 왔다. 영웅들은 어디서 와서 어디로 가는가? 어둠의 힘을 야빠선 안 된다. 후회하라. 두려워하라. 어리석군. 어둠으로 사라져라. 예의를 갖춰라. 방심하지 마라. 나를 불렀나? 자신을 소개해주겠나? 경계심을 늦추지 마라. 빈틈이다. 날 얕보지 마라. 정체를 밝혀라. 물러서라. 유혹에 넘어가지 마라. 지나치게 큰 힘은 어둠을 불러오지. 차디찬 바람이 현실을 일깨워주는군. 잘못을 바로잡을 방법을 찾아야 해. 네가 나라면 자신을 용서할 수 있겠는가? 돌이킬 수 없는 패배도 있다. 내 의무가 이끄는 곳으로 향하겠다. 난 후회라는 성에 스스로 갇힌 왕이었지. 검을 쥐었다면 가벼이 휘두르지 마라. 이렇게 많은 쿠키들이 날 위에 모여든 건가? 스스로 쓴 왕관. 그 무게를 견디리. 너도 영웅이라면 모든 걸 걸고 임해라. 나는 지키기 위해 왕이 되었다. 내 백성들을 위해서라면 망설이지 않는다. 무엇보다 강력한 적. 내 안에 어둠과 싸우겠다. 다음 승리가 기다린다. 아직 녹슬지 않았군. 앞으로 나아가자.